ญา พระติรัตนะเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระ สัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูง เถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุต๋นจุองค์ โดยเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนสันนิบาต ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ตลอดจ๋นคลื่นวิทยุสีขาวเพื่อจาวประชาเสียง ตางสถานีวิทยุในคลื่นสีขาวเพื่อจาวประชาทุกคลื่น ตี้ได้รับเมตตาจากท่านผู้อำนวย แล้วก็ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ตางสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ปธรรม FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ กราบถวายการต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์องค์เณร ญาติโยมศรัทธานาบุญ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ทั้งภาพและเสียงก๋านไลฟ์สด ตางสถานีหิน ตาง 104 ธรรมะคลายเครียด ตางเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ ตางเฟซบุ๊กไลฟ์ของแสงธรรม แสงเทียนส่องใจ หรือว่าแสงเทียนส่องธรรม และหน้าจอเฟซบุ๊กไลฟ์ FC แฟนรายการกู้คู่กู้คน ยังกลุ่มเปื้อนๆ ของท่าน รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพร เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ จะได้นำเอาเสียงธรรมะแบบมรดกธรรมกำเมือง นำมาเตสน์เตสนาหื้อทุกท่านได้ฮับฟัง เพื่อจะได้น้อมนำไปควบคู่ไปในการดำเนินชีวิตประจำวัน เปรียบเสมือนเบรก เบรกรถ คอยตี้จะกำกับ บ่หื้อจิตตกตาง บ่หื้อกิเลสตัณหาเข้ามาพอกพูนนักล้ำไป โดยก๋านขององค์พระชินวรสัมมาสัมพุทธเจ้า น้อมนำไปคิดพิจารณา ปะกั๋นวันนี้ต้องขอกราบขอบพระคุณเนอะ โดยเฉพาะ ได้รับเมตตาจากตางต้านผู้อำนวยการคลื่นวิทยุสีขาวเปื้อจาวประชาทุกคลื่น ในเมตเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการใหญ่ ผู้ประสานงานในด้านของคลื่นสีขาว ได้เมตตาถวายเวลาหื้อกับตางรายการ หื้อตุ๊ลุงในวัง วันปุ๊ด 1 ชั่วโมง ส่วนภาคปกติของเฮา ก็บ่ว่าจะเป๋นคลื่นวัดฝายหินนี้ ตึงวัน ตึงวัน คลื่นของ FM 96 ก็จะมีปะกั๋น วันปุ๊ด วันพฤหัส วันศุกร์ วันเสาร์ วันอาทิตย์เนาะ วันนี้อากาศก็เริ่มจะเย็นๆ ลง เริ่มจะเป๋นระยะก๋านกี่วันก็จะออกพรรษาแล้ว ออกพรรษาแล้ว อากาศก็จะเริ่มเย็น ก็จะเริ่มเข้าสู่ช่วงเทศกาลมหากุศล บุญกุศล แล้วก็บ่เมินบ่นานก็จะมาเนาะ แล้วก็ปี๋เก่าก็จะไป ปี๋ใหม่ก็จะมา อันนี้ปี๋สากลนะ ดังนั้นก็ขอหื้อทุกท่านเนาะ ได้ใจ๊หลักธรรมในก๋านดำเนินชีวิตประจ๋ำวันกั๋นไป วันนี้จะได้เอามาเตสน์เป๋นธรรมะ ฝากฟังเตื๋อนจิตเตื๋อนใจ๋ทุกท่านเนาะ บางเตื้อเฮาอาจจะหลงลืม ลืมนึกเถิงตั๋วเก่าไป เพราะเทวทูต ทูตของเตวดา แต่บางครั้งเฮาบ่ได้หื้อความสนใจ๋เปิ้น วันนี้มาฟังว่า ทูตเตวดาหรือเตวทูตเปิ้นเตื๋อนเฮาอะหยังพ่อง ซึ่งตุ๊ลุงก็เกยเตสน์หลายครั้งหลายเตื้อละ ทานาบุญเฮาเนาะ ฟังแล้วเก็บไปคิดพิจารณาดู และตี้สำคัญนั้นนำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน วันนี้เตสน์เตสนาธรรม แบบเบ้าโบราณปื๊นบ้านระดับฮับฟัง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต สัมมาสัมพุทธัสสะ อะหัง วันตามิ สิระสา จะ สังฆัญจะ อะหัมปิ ข่มหิ จาติธัมโม จาติ อะนาติโต อะหัมปิ ข่มหิ จรา อะหัมปิ ข่มหิ มะ พยาธิธัมโม พยาธิ อะนาติโต อะหัมปิ ข่มหิ มรณะธัมโม อะติโต อะหัมปิ ข่มหิ ทุกขะธัมโม ทุกขะ อะนาติโต หันตะยัง กัลยาณัง กะโรมิ กาเย สาธาโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่อัน จุ่งปากั๋นจ๋ำฟังถี่เอาไว้ เป๋นตี้สอนใจ๋ ดังจักใค่บอกเล่า ต๋ามดังพระพุทธเจ้าหากเตสนา มันเกิดใคว่เถิงสังขาร ว่าเฮาเกิดมาบ่นานแต่เฮาก็รอดแก่เฒ่าชรา เปรียบดุจจะดังพระสุริยานะเจ้า หนวันออกแล้วก็พัดเกี่ยวรอด เวียนปอกไปสู่ยัง นวันตกอยู่ใจ๋ใจ๋ ไปผ่าน เกิดแล้วสังขารผันหื้อเฒ่าแก่ บ่เว้นแว่ญิงจายอันเกิดแก่เจ็บต๋าย นั้นไส้ ใผบ่เว้นไว้เสียคน บอกเล่า ประมาทเฮาเกิดมานึ่งจาติ ดีหลีจุ่งกระตำดีติดต่อ มีศีลก็ฮักษา ก๋านภาวนาแถมเล่า บ่ว่าหนุ่มเฒ่าญิงจาย อย่าได้ละอาย ตานใส่บาตรและเข้าอาวาสฟังธรรม จื้อว่าเป๋นกิจกรรมแห่งจาวพุทธ เปิ้นว่าดีเสี้ยงสุด นั้นเล่าก็ยังบ่เต้าดังกล่าวมา ตัสมา เหตุนั้นต้านตังหลายควรขงขวายก่อสร้างแต่ต้าตางตางดี ส่วนตางกะดีกระหยาบ คือตางอันเป๋นบาปนานา อย่าได้เอามาข้องแวด ได้มาเปื้อนแปดกับตั๋ว จุ่งมีใจ๋กลัวกรรมบาปอันกระหยาบจุประก๋านแลนา อันว่าเตวทูตตังห้านั้นเล่า พระพุทธเจ้าเตสนาไว้ว่า อะหัมปิ จาติธัมโม แม้นว่าตั๋วเฮาและตั๋วต้านตังหลายจุผู้อันเกิดมาสู่โลกา ก็มีตุ๊กข์มาจ่องหอย คือตุ๊กข์ยามเมื่อน้อย ตุ๊กข์บ่จ่างปาก ตุ๊กข์เมื่อยามใคร่อยากบ่ได้กิ๋น ใจ๋อาจิณใคร่ได้บ่สมมักใฝ่ใจ๋หมาย ก็เป๋นตุ๊กข์หลายแต๊เล่า ตุ๊กข์เมื่อยามแก่เฒ่าโรยแรง ตุ๊กข์เมื่อยามเปียธิมาแฝงเมื่อยไข้ ตุ๊กข์เอาไม่เหลือหลาย ยามเมื่อจักต๋ายมวยมอด ตุ๊กข์ย้อนทะมอดเครื่องขี่ ตุ๊กข์นั้นมีหลายแล บ่อาจแผ่นำมาหื้อศรัทธา มวลหมู่ได้พร่ำฮู้ต๋ามมีแลนา อนาติโต พระปุทโธกล่าวไว้ว่าคนโลกใต้อันเกิดมา ก็บ่ป๊นตุ๊กขาไปได้แล อะหัมปิ โข อันว่าตั๋วเฮาและตั๋วต้านจิ่งเป๋นตุ๊กข์ดังนี้แต๊จริงแลนา อะหัมปิ โข แม่นตั๋วเฮาและตั๋วต้านตังหลาย จราติธัมโม มีสภาวะอันเกิดมาสู่โลก ย่อมมีวิปโยคไปมา มีความจราเฒ่าแก่ ผมหงอกแผ่เต๋มหัว ต๋าก็มามืดมัวบ่แจ้ง หูก็ดังแส้งบ่ได้ยินถี่ เนื้อหนังตี้ปูนดีผ่อก็มาเหี่ยวห่อยานหย่อน บ่เหมือนแต่ก่อนยามหนุ่ม สีหน้าจุ้มวรรณะวาย ยามก็มาจะคอยกล่าวอู้ฟัง บ่อาจฮู้ถนัดถนีอันเป๋นตี้เกิดแห่งตุ๊กขัง อนิจจัง บ่หมั้นเตี้ยง ฮู้ความเงี่ยงไปมาเป๋นตุ๊กขา ยามแก่เฒ่า พระพุทธเจ้าว่าเป๋นแต่สังขาร อนาตีโต ตั๋วเฮาและตั๋วต้าน บ่อาจล่วงป๊นไปได้ จราติธัมโม มีสภาวะอันเกิดมาแล้ว ก็บ่คลาดแคล้วไปจากความแก่เฒ่าชรา ก็หากมีแต๊จริงแล อหัมปิ โข แม่นตั๋วเฮา และตั๋วต้านตังหลาย ตังญิงจายมวลหมู่ พยาธิธัมโม เมื่อมีสภาวะอันเกิดมาแล้วก็มีพยาธิมาแฝงเปียธิแหล่งร้อยแปดประก๋าน เป๋นตุ๊กข์ผานย้อนพยาธิได้ไม่หมาดนานา อนาตีโต เฮาและต้านบ่มีใผล่วงป๊นไปได้ พยาธิธัมโมนี้ไซร้ มีสภาวะอันเกิดมาแล้วก็เป๋นพยาธินั้นได้มีแต๊จริงแลนา อหัมปิ แม่นตั๋วเฮาและตั๋วต้านตังหลาย ตังญิงและจายมวลหมู่ มรณะธัมโม มีสภาวะอันได้เกิดเอาก๋ำเนิดเป๋นคน ก็บ่อาจล่วงป๊นจากตางต๋าย ต๋ามกรรมหลายแต๊ไทยอันสร้างไว้ใผมัน บางพ่องก็มาต๋ายดับขันธ์โดยพยาธิ บางพ่องก็มามรณาตความนา ย้อนเปิ้นฆ่าเป๋นผี พ่องบ่ดีหลายแหล่ สองป้อแม่สอนจา ใจ๋โกธาโขดไหม้ เยียะถ่อยไร้ทารุณ แขวนคอต๋นม้วยมอด พ่องและแอ่วสอดปงป่า เสือไล่ล่าขบต๋าย พ่องขี่รถไวหลายล้ำยิ่ง รถปิ๊กคว่ำเมือมอน พ่องพ้งนอนหลับอยู่ก็ต๋ายมูบหมู่เป๋นผี พ่องบ่ดีลำมอก เปิ้นจับยับใส่คอกขังไว้ ออกบ่ได้ลวดบำวาย คนญิงจายโลกลา ย่อมมาต๋ายความนาจุคนคน ต๋ามกรรมต๋นแต่ก่อนอันสร้างไว้บ่อนปางหลัง ก๋านกรรมปะปังตอบใส่ ย่อมตกฮ้ายและดี กั๋นกาลีกระหยาบกระตำบาปหึกหนา บาปย่อมปาตกตอดลงสู่ฮอดอเวจี กั๋นกระตำกรรมดีก็สร้างบ่ห่างร้างศีลธรรม บุญย่อมนำส่งอยู่ หื้อได้อยู่เมืองสวรรค์สุขคืนวันจื้นจ้อย คนใหญ่น้อยญิงจาย ย่อมจักต๋ายจุผู้อนัตติโต เฮาก็บ่มีอันจักล่วงป๊นไปได้แล มรณะธัมโม เฮามีสภาวะเกิดมาแล้วก็ต๋ายไปนั้นแต๊จริงแล อะหัมปิ แม่นตั๋วเฮาและตั๋วต้านตังหลาย ตุ๊กโข ธัมโม เกิดมาแล้วก็มีสภาวะอันเป๋นตุ๊กข์ลำบาก พ่องกล้าพรากเป๋นผี กรรมบ่ดีสร้างไว้ ได้เป๋นสัตว์ต่ำไต้ติรัจฉาน ก๋านกรรมหานมีมาก บาปจักลากไปสู่ในตี้อยู่อบาย ลางเตื้อผันผายไป เกิดเอาก๋ำเนิดเป๋นผีและเปรต ได้ฮับตุ๊กขเวทเวทนา มนุษย์สา ลางพ่องฮู้แจ้งจ้องตางธรรม ก็หลีกเว้นกำหยาบจ๊าอันเป๋นบาปกล้าจุประก๋าน ได้หื้อตานบ่ขาดบ่ประมาทละสา ตานหื้อภิกขุสังฆามวลหมู่ สามเณรอยู่อาราม ด้วยใจ๋งามบ่เศร้า ตานคนหนุ่มเฒ่าอนาถา ตานคนหูต๋าหนวกบอด บ่ละตอดศีลธรรม ได้กระตำไปใจ๋ใจ๋ จักปาหื้อได้เจยบาน สุขสำราญจาตินี้จาติหน้าบ่อย่าจะแล เหตุนั้นต้านตังหลาย มวลหมู่อย่านับอยู่นับกิ๋น อย่าอาจินว่าบ่มีเวลา อย่ากึ๊ดว่าตั๋วกูนี้นายังหนุ่มยังน้อย อย่ากึ๊ดถอยว่าตั๋วกูเงินคำดูบ่มีมาก วันลูนหากมีมา ก้อยจักเข้าวัดวาอาวาส ใส่ข้าวบาตรภิกขาหาร กระตำบุญตานหยาดน้ำ ฟังธรรมพร่ำโตยไป กันว่าผู้ใดกึ๊ดดังนี้ บ่ถูกตี้กองธรรม คือกันว่ากรรมแต่ไท้อันต๋นสร้างไว้เมื่อเดิมตี้ มันมาราวีตอบสาย มัจจุราชฮ้ายมาตาน จักลากผันกล้าพราก จีวิตจากต๋ายไป วันเกิดใผใผย่อมจักฮู้ แต่ว่าวันต๋ายมูบมูนั้นไส้ ใผบ่อาจฮู้ได้ดีหลี กันเฮาต๋ายหนีเสียก่อน บุญบ่ห่อนได้สร้าง ย้อนได้แต่อ้างได้ บาปกรรมหลายตี้สร้างไว้ ย่อมจักได้ติดต๋น ปาไปสู่หนห้องว่าง ไปตกห้องข้างจตุรอบาย เสวยตุ๊กข์หลายไม่มาด 500 จาติยังบ่ป๊น ตุ๊กข์ล้ำล้นทารน ย้อนอยู่เมืองคนโลกใต้ บ่กึ๊ดไขว่ตางบุญ จักกำหนุนตั๋วเก่าหื้อป๊น ไม่เอาในอนาถา เต้าขงขวายเสาะไส้ หาเลี้ยงไส้อินทรีย์ กระตำบ่ดียอดถอยจาก ผิดศีลห้ามัวดำ บ่เกยฟังธรรมสักหยาด บ่เกยใส่บาตรยอตาน กระตำบาปหาญใบบอด บ่กึ๊ดรอดอเวจี กันต๋ายหนีม้วยม้าง ก็เอาต๋นมาอยู่สร้างในอบาย ต้านตังหลายมวลหมู่ อันถ้าอยู่ฟังธรรม จุ่งได้จักจ๋ำฟังถี่ เอาเป๋นตี้พิจารณา แถมพญาตั๋วเก่าไว้สอนลูกเต้าญิงจาย สอนลูกหลานหลายจุผู้ ได้พร่ำฮู้ศีลธรรม เป๋นตางนำไปสู่หื้อได้อยู่สวัสดี แม้นเงินคำมีหลายหลาก มีก้ามากสันใด พิจารณาไปแต่เล่า ยังบ่เต้าศีลธรรม คือมีเงินคำจ๊างม้า ตังเครื่องงาอลังก๋าน สัมปะ อลังก๋านสัมปติ ขาดบ่ได้ ก๋านบ่จ้างใจ๊ เมินมา ย่อมไกลกลากลอยกลาด หรือโจ๋รห้าวหาญจิงเอา หรือไฟรา คือไฟเผาวายวอด บ่หล่อรอดอันใด หรือโจ๋รในใจ๋แห่งเจ้ามันนั้นเล่า เป๋นตั๋วเก๊าหื้อวำวาย หื้อเอาตางอบาย อบายมุข เป๋นเหตุปาเข้าสู่เขตตุ๊กขี แม่นเป๋นเศรษฐีมูลมั่ง เข้าของหลั่งถมหนา ยังอนาถาต่ำจ๊า นั่งอยู่ถ้าขอตาน อันว่าเงินคำคานนั้นโสด แม่นมีล้านโกฏถมหนา ยังบ่อาจมาเปียบได้ ยังกำสอนพระตี้ไว้แห่งพระศรัทธา จุมศรัทธามวลหมู่ จงพร่ำฮู้ต๋ามมีปฏิบัติดี อย่าได้ขาดอย่าประมาท ตั้งตานศีลเจียงคานห้าแปด หมั่นกดแขวดฮักษา ภาวนาเตื้อมแทง หรือเปื้อหื้อแจ้งตางเตียว อันจักเลี้ยวไปฮอด เวียงแก้วยอดเมืองสวรรค์ สุขคืนวันจื้นจอย ดังใฝ่ฮอยผาถนา ขอมูลศรัทธามวลหมู่ อันอยู่ฟังธรรม ป๊นจากเคราะห์ดำอุบาทว์ เปียธิพยาธิตังหลาย อย่าได้มาเบียดขวี หื้อมีอายุดีเตี้ยงเต้า 120 ขวบเข้าเป๋นหมาย ขอหื้อมีโจคลาภหลายหลั่งเข้า หื้ออยู่เตี้ยงเต้าสวัสดีเหมือนกั๋นจุคน คนก็มีหั้นแลนา นิฏฐิตัง ขีญาอันเตสนายังเตวทูตตังห้า ก็บังคมสมเร็จเสด็จ วันนี้เตวทูต ทูตของเตวดา นำมาเตสน์เตสนาเตือนจิตเตือนใจ๋ ป้อออกแม่ออกศรัทธานาบุญทุกท่านเน่อ ฟังแล้วนำไปคิด ฟังแล้วนำไปพิจารณา นำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน อย่างได้ธรรมเปิ้นเตือนเฮาตังหลาย อย่าได้มัวเมาประมาทในจีวิตในความเป๋นอยู่ อย่าได้หลงในวัยของเฮา โอ้ หนุ่มก๋ำนำไม้อยู่ วัดก็บ่เข้าเตื้อ พระเจ้าก็บ่ไหว้เตื้อ ใจ๊จีวิตในยามหนุ่มหื้อคุ้มค่าก่อนนะ พอมัจจุราชมาเถิง ก็ต้องวำวายไป เพราะมัจจุราชบ่ได้เว้นไว้ว่าจะเป๋นคนหนุ่ม คนก๋ำ คนเฒ่า คนแก่ คนนั่นคนนี้ บางพ่องเกิดมาได้ 3 วัน 7 วัน 9 วัน 10 วัน บางพ่องบ่ตันเกิด ออกมาก็ลวด บ่ได้หันโลกสักกำก็มี ตั๋วอย่างมีหื้อหันตลอด จะไปเมาหลงในทรัพย์สิ่งสลิงคาร โลภโกรธหลงนักล้ำไป เตือนเฮาต้านตังหลายอยู่เสมอว่า เมื่อเฮาจากไป ไม่มีผู้ใดจะนำปาติดต๋ามตนตั๋วไปได้ ตั๋วอย่างก็มีเฮาเจ้าข้าได้ฮู้ได้หันมาโดยตลอด เปิ้นจะรวยล้นฟ้า อำนาจวาสนาบารมีจะนักปานใด สุดท้ายแล้วไซร้ก็ต้องจากไป แต่ตั๋วล่อนจ้อนบ่ดาย บ่ได้เอาหยังไปตวยสักอย่าง เมื่อฮู้เช่นนี้แล้ว ญาติโยมตังหลาย ลองไตร่ตรองคิดพิจารณาดูเอาเน่อ เฮาเดินต้าเดินตางมาเถิงก๋างตางแล้ว บางพ่องก็เลยก๋างตางแล้ว ใก้จะเถิงจุดหมายปลายตางกั๋นแล้ว จุดหมายปลายตางนั้นตี้ไหนก็คือ สุสานป่าจ๊า ฌาปนสถาน ทุกคนจะต้องได้ไปสู่ บ่ต้องกั๋วว่าบ่ได้ไป และจะไปอ้อนไปวอนไปขอปานใดมันก็หลีกบ่ได้ ป๊นบ่ได้ เมื่อฮู้จานี้แล้ว ก็เอามอกปอประมาณ เดินต้าเดินตางโดยมัชฌิมาปฏิปทาตางสายก๋าง ปั๋นจิตปั๋นใจ๋ แบ่งจิตแบ่งใจ๋หื้อกั๋น สงเคราะห์อนุเคราะห์กั๋นไปเนาะ บ่ต้องไปโลภโมโทสันอย่างนัก ภูมิใจ๋ปอใจ๋ในสิ่งตี้เฮามีเฮาได้ ทั้งๆ ตี้บ่ใจ้ภูมิใจ๋ปอใจ๋ตี้ได้ในนี้ บ่ได้หมายเถิงว่ากูบ่มีหยังละ มีตี้ก็กิ๋นตี้ บ่มีก็ตี้ บ่ใจ้ ก็หมายเถิงเซาะหากิ๋นไปต๋ามอัตภาพไป บางวันก็อาจจะมีนักมีน้อยก็ว่ากั๋นไป และอย่างตี้ตุ๊ลุงได้เตื๋อนครูบาอาจ๋ารย์ได้ว่าเสมอ หันเปิ้นมีบ่ต้องใค่ได้ หันเปิ้นขี้ไร้จะไปดูแควน ฐานะเฮามันบ่เหมือนกั๋น มันบ่เต้ากั๋น มันก็คือเรื่องบาปบุญคุณโทษ กรรมวิบากของใผของมัน เมื่อเฮาเกิดมาจาตินี้ ได้มาสู่ตี้ดี ภพภูมิตี้ดี ได้มาปบมาปะเข้าของสัมปติแล้ว ก็หื้อหมั่นสร้างสมเพิ่มเติมไปเนาะ มันก็จะเป๋นพลวะเติมตุ้มแถมสัมปติเฮาไป เถิงวันเถิงวันนี้เฮาอายุเฮาเสี้ยงไปตลอด อย่างตี้เตสน์หื้อฟังเนี่ย ตุ๊กข์โศกโรคภัยต่างๆ มันมาเยือนละ สังขารธรรมเฮามันก็บ่เตี้ยงมั่นละ ทูตเตวดาเปิ้นเตื๋อน สังเกตได้ ผมบนหัวมันเกยดกดำ เตวดาเปิ้นก็มาเตื๋อน มอกใหม่ๆ นี่ก็เส้นสองเส้น ถ้าบ่ย้อมเนาะ ยกเว้นย้อมนี่มันบ่หัน เพราะไม่ยอมรับไปปิดบังเปิ้น ผมบนหัวตี้ดำก็เริ่มขาว สายต๋าก็เบารุงรัง เริ่มฟู่ฟี่ฟู่ฟาย ผ่อหยังก็บ่ค่อยชัด อย่างตุ๊ลุงเตสน์ธรรมนี่ก็เหมือนกั๋นนี่ ต้องใจ๊แว่นใจ๊หยัง ถ้าบ่ใจ๊ก็ต๋าเป๋นจู๋จี๋จู๋ยี๋นะ มันไปต๋ามวัยของมัน เขี้ยวฟันอัตต๋าก็เริ่มหลุด เริ่มร่วง เริ่มหล่อนไป อันเนี้ย ทูตเปิ้นเตื๋อน เตวทูตเปิ้นเตื๋อนเฮาตลอด แต่เฮาบ่ยอมฮับเปิ้น บ่ยอมฮับกำเตื๋อน เมาก็จะไปฝืนเปิ้น ไปเสริม ไปเติม ไปแต่ง ไปดึง ไปเสริมดั้ง เสริมหนัง เสริมไปเต๊อะ สุดท้ายมันก็ตึงบ่ป๊น ญาติโยมตังหลาย แต่ก็เข้าใจ๋ เรื่องก๋ายสุขภาพ ก็ต้องดูแลเปิ้น ก็บ่ต้องไปดูแลจ๋นเกินไป เอามอกปอฮ้ายปอดี หื้อฮู้สังขารเฮา บางพ่องก็ 70 80 ก็ยังบ่ยอมฮับสภาพเตื้อก็มี เนี่ย ฝืนเปิ้นไปอยู่ นั่นก็ฝากไว้เน่อ กับทุกท่าน เกิดแก่เจ็บต๋าย ทุกคนหนีบ่ป๊น มัจจุราชเตื๋อนเฮาตลอด ก็ฝากไว้ ลองนำไปใจ๊ไปกึ๊ดผ่อเน่อ ก็วันนี้ตุ๊ลุงได้เตสน์ธรรมเรื่องเดียวจบเนาะ เพราะเฮาทำก้อม เอามาฝากกับทุกท่าน เพราะว่าเนื่องจากด้วยว่าวันพุธนี้ ปี้น้องตี้ฟังจากตางคลื่นสีขาว จะได้ฟังเสียงตุ๊ลุงวันเดียว คือวันพุธ อย่างปี้น้องตางน่านก็ดี ตางลำปาง ตางพะเยา วันนี้ตี้ฮับคลื่นจากวิทยุสีขาว ก็จะได้ฟังเสียงตุ๊ลุง ตุ๊ลุงในวัง เฉพาะวันพุธวันเดียว นอกนั้นก็ปะกับครูบาอาจ๋ารย์นักจัดรายการรูปอื่นๆ ไป ก็พยายามมาปบมาปะกับทุกท่านเน่อ ก่อนตี้จะได้ฟังน้ำ ก่อนตี้จะได้ฟังสาระ หรือว่าได้อู้ได้จ๋า ก็มีข่าวประชาสัมพันธ์ฝากฝังกับทุกท่านเน่อ ขอเจิญร่วมงานพิธีพระราชทานเพลิงศพ หลวงปู่พระครูพิพิธปุญญาภิรัตน์ หรือหลวงปู่ครูบาหม่อนอินตา กตปุญโญ ครูบาวัดศาลา อดีตเจ้าอาวาสวัดศาลา อดีตตี้ปรึกษาเจ้าคณะตำบลน้ำแพร่ วัดศาลา ตำบลน้ำแพร่ อำเภอหางดงเน่อ กำหนดก๋านพิธีเริ่มตั้งแต่วันตี้ 20 วันพุธตี้ 20 เดือนธันวา ไปจ๋นเถิงวันตี้ 24 เดือนธันวา วันอาทิตย์ตี้ 24 ธันวา เป๋นวันพิธีพระราชทานเพลิงศพ ก๋านนี้ก็เจริญปอนแจ้งหื้อกับทุกท่านเน่อ ได้ร่วมบุญกุศลในคราวครั้งนี้โดยทั่วกั๋นตวย ใผจะไปฮ่วมตั้งโฮงตาน ไปฮับสังฆตานหยังก็ติดต่อสอบถามแจ้งความจำนงได้ แล้วก็วันตี้ 5 พฤศจิกายนตี้จะเถิงนี้ หลังจากออกพรรษาแล้ว ก็จะเป๋นช่วงเทศกาลงานบุญกฐิน ตี้วัดวังสิงห์คำ ก็มีงานบุญตอดกฐินสามัคคีเนาะ เจิญจวนทุกท่านร่วมบุญกุศลตวยกั๋นต๋ามจิตเจตนาศรัทธา ก๋ำหนดตอดถวายในวันอาทิตย์ตี้ 5 พฤศจิกายนนี้ หลังจากนั้นไปก็วันตี้ 16 17 ธันวาคมเนาะ ขอสุมาเนาะ ช่วงนี้อากาศเย็น 16 17 ธันวา งานบุญกุศล ทำบุญครบรอบ 5 รอบ 60 ปี๋ ของเกล้ากระผม ของอาตมาภาพ ของตุ๊ลุง ตี้จัดรายก๋านหื้อญาติโยมตังหลายเนี่ย ปี๋นี้อายุแสยิดครบรอบ 60 ปี๋ ก็จะได้ทำบุญสุนตาน ทักษิณาตาน สะเดาะนพเคราะห์ สืบโหราชะต๋า เปื้อเป๋นสิริมงคลหื้อกับตั๋วเก่าตวย หื้อกับญาติโยมศรัทธาตี้มาร่วมบุญกุศลตวย ก๋ำหนดก๋านวันเสาร์วันอาทิตย์ตี้ 16 17 เดือนธันวาคมเนาะ เดือนใน บ่ใจ้เดือนตี้จะเถิงนี้นะ แหมเดือนป๋าย เกือบ 2 เดือนอยู่ ก็มาฮ่วมกิ๋นฮ่วมตานตวยกั๋นเนาะ ใผจะร่วมโมทนาบุญกับตุ๊ลุงเป๋นเจ้าภาพสังฆตาน จ้วยตุ๊ลุง สังฆตานก็ชุดละ 2,500 บาท ไทยตานก็ชุดละ 1,000 บาท ตลอดจ๋นใผจะจ้วยพิมพ์หนังสือตี้ระลึก ก็เล่มละ 150 บาท จะจ้วยพิมพ์ปฏิทินล้านนาตี้แจกญาติโยมก็ฉบับละ 25 บาทเนาะ และตี้สำคัญก็คือทุกปี๋ทุกครั้ง เฮาก็จะระดมทุนสมทบกองทุนนิธิวิสิฐศีลาภรณ์ เปื้อไว้ใจ๊ในก๋านพัฒนาวัดวาอารามในด้านต่างๆ ก็จะมีปัจจัยต้นเงิน ต้นทอง ต้นเพชร ต้านผู้ใดจะร่วมก็เจริญปอนเนาะ แจ้งความจ๋ำนงได้ทุกเวลา ขอบคุณทุกท่าน วันก่อนญาติโยมศรัทธาได้ฝากบุญกุศลกฐินมากับตุ๊ลุง ก็ได้ฮับไว้ละ วันตี้เฮาปะกั๋นตี้คลื่น 96 ตี้ข่วงวัฒนธรรมหอคำพญามังรายเนาะ ก็มีหลายท่านหื้อฮอมกั๋นเข้ามาคนละเล็กละน้อย ขอบคุณอนุโมทนาบุญตวย ขอเอามาประกาศหื้อญาติโยมตังหลายได้ฮับทราบ ซ้ำแหมกำก็ได้ เพราะว่าวันก่อนตางคลื่นสีขาวก็จะได้ฮู้ได้ทราบตวย ก็มีป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย ร่วมบุญกฐิน 500 บาท โยมแม่จันทร์สุดา ขันติธรางกูร ร่วมทำบุญ 300 บาท โยมแม่พันนี ต๋าคำ บ้านพระเจ้าตนหลวง หน้าวัดพระเจ้าตนหลวง บ้านไซมูล หน้าวัดพระเจ้าตนหลวง ร่วมทำบุญมา 200 บาท โยมแม่จันดี สุขเจริญ สันทราย ร่วมทำบุญมา 200 บาท โยมปี้อัญชลี คำกิตติ บ้านเหมืองแฮ่ สันทราย แล้วก็โยมแม่ลอ ละออ หรือว่าแม่ลอจันเที่ยง เมืองป๊าว ร่วมทำบุญมา 200 บาท โยมวรรณภา ภูลสุภา พร้อมครอบครัว ร่วมโมทนาบุญมา คุณอรุณี ชัยวงศ์ โยมแม่สุพิน ชัยจินดา นี่ แล้วก็มีญาติโยมตี้หื้อฮอมบ่ได้ใส่ซองนะ ตี้ตุ๊ลุงบอกเนาะ ถ้าจ๋ำได้ก็โทรมาตวย จะได้จดเอาลายหมายเอาจื้อ ขอบคุณกับทุกท่านตวย ส่วนงานวันเกิดตุ๊ลุงตี้ฮอมมาเดี่ยว ก็จะก้อยๆ สลับสับเปลี่ยน อนุโมทนากับทุกท่านเนาะ ก็ขออนุญาตไปตั๊กไปตายปี้น้องญาติโยมศรัทธาหน้าจอก่อนเนาะ เดี๋ยวเฮาก็จะได้ไปตั๊กตางบ้านตวย วันนี้ก็มากั๋นหลวงหลาย หลายขึ้น หลายขึ้น ขอบคุณอนุโมทนากับทุกท่านเนาะ เจริญปอนกับน้าน้องคนเดิม กราบไหว้สาเจ้าตุ๊ลุง สาธุ เจริญปอนเนาะ เจริญปอนปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว ขอบคุณกับปี้หนานเนาะ แต่ว่าโทรไปเช็คขอเมตต๋าหลอดไฟ ถามหลอดไฟ ปรากฏปี้หนานเปิ้นก็ฮับเป๋นเจ้าภาพ หลอดไฟตี้จะเอามาใส่โกม ปี้หนานฮับเป๋นเจ้าภาพ ก็จะมาตานหื้อ ขอบคุณหลายๆ เนาะ เจริญปอนโยมขวัญ อินตยศ น้อมกราบไหว้สาครับตุ๊ลุง สาธุ สาธุครับเหมือนกั๋นเน่อ เจริญปอน โยมเกษณี ชัยเทพ ไหว้สาเจ้า ก่ำลังติดต๋ามอยู่ ป้าแชร์แล้วเน่อ สาธุ จ้วยกั๋นแชร์ไปเต๊อะ อันเนี้ย ไปตึงบ่ยับบ่จับเน่อ แชร์ไปเต๊อะ อันตี้มันบ่ดีมันต้องแชร์ลบขว้าง เจริญปอนโยมตู่ โยมตู่ โยมสุรัตน์ เสาคำ กราบไหว้สาครับผม กราบน้อมถวายการต้อนรับหลวงป้อต้านพระครูสถิตเจติยารักษ์ ต้านเจ้าคณะตำบลแม่แฝกใหม่ เจ้าอาวาสวัดเจดีย์แม่ครัว แล้วก็เจริญปอนต้อนรับคุณโยมสรินทิพย์ บุญเลิศ น้อมกราบไหว้สา สาธุ เจริญปอน ปี้หนานอีสม เตปิน ปี้หนานอีสม เตปิน หนานอีสม เจ็ดสี เจริญปอนโยมพิทยาจารย์ สุรพงษ์ ปูนห้า ไหว้สาครับ เจริญปอนเน่อ เจริญปอน ไหว้สาหลวงป้อ หลวงป้อตุ๊ลุงป่าแงะ เปิ้นฮ้องบอกว่าใด ฮับฟังอยู่เน่อครับ แต่งค่าวไปตวย แต่งเมาะๆ ม่วนๆ ค่าวนำรายก๋านหื้อสักอันเน่อ แต่งหื้อสักชุดครับ แล้วก็ส่งมา จะได้เอาอ่านนี่ น่าจะม่วนดี เจิญปี้น้องตังหลาย ฟังญิงตังจาย ตังหนุ่มตังเฒ่า มาฟังตุ๊เจ้าในวัง แต่งไป อันนี้เปิ้นจะเป๋นตังแต่งค่าว ถ้าตังแหมต๋นแล้วก็ เนี่ย ตุ๊ลุงวัดต้าฮั้วตี้นึ่ง เป๋นกลอนเป๋นค่าว ก็ฮักษาไว้นะครับเนาะ เป๋นวัฒนธรรม เป๋นภูมิปัญญาของล้านนาเฮาตวย เจริญปอนโยมวิไล นวลศรี น้อมกราบไหว้สาเจ้า สาธุ เจริญปอนโยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้นสันป่าตอง เจริญปอนโยมสมทรง สิทธิตา กราบไหว้สาเจ้า สาธุ เจริญปอนโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว น้อมกราบไหว้สาเจ้า สาธุเน่อ เจริญปอนยาย ยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้า สาธุ เจริญปอนโยมเพชร กราบไหว้สาเจ้า สาธุ เจริญปอนเน่อ เจริญปอนโยมปี้หมอมัทนา อำพันธ์ กราบไหว้สาเจ้าหลวงป้อ ต้านพระครู สาธุ เจริญปอนเน่อ เจริญปอนโยมจันทร์สาย แปงหลวง สาธุ เจริญปอนโยมป้าพัก โยมป้าพัก ป้าพัก เจริญปอนโยมแม่ดาหวัน คำวัง เจริญปอนครูบอย เทพประสิทธิ์ เจริญปอน ไอ้นี่ โยมสุพรรณี อันนี้เป๋นตางหน้าจอเนาะ ตกหล่นประก๋านใดขอประทานอภัยกับทุกท่านตวย เดี๋ยวจะไปตวยผ่อมะลูนเนาะ ท่านมีอะหยังตี้จะติชมรายก๋าน ก็สามารถพิมพ์คอมเมนต์ แล้วตุ๊ลุงก็จะไปตอบมะลูนเนาะ นี่เป๋นตางหน้าจอเฟซบุ๊กไลฟ์ กราบขอบพระคุณทุกท่าน ต่อไปก็จะไปตางบ้านตางจองเนาะ ตางบ้านตางจองมีอยู่ไหม เอฟซี แฟนรายก๋านตี้ฟังอยู่ตางสถานีวิทยุตางบ้าน ตะวานี่มีอยู่สี่สาย ตะวามีอะ เมืองแกน ตะวามีจันทร์คำ ตะวามีนางสาวเบญจมาศ นางสาวนวลคำปัน มีสี่สาย ตะวา วันนี้ใผจะอู้ตวยตุ๊ลุง เข้ามาเน่อ 0817836540 อะแล้ว วันนี้โบยเฮ้ย เจริญปอนสายแรก แสงคำจากตี้ไหน มาจากตี้เดิม เมืองแกนพัฒนา เออ ไป เรียบร้อย รายงานตั๋ว ไปเซาะของกิ๋นได้ละ หยัง จะเอาหยัง ป้อสมาน เสียงใสเน่อ เออ ก็บ่ได้ก็เมืองแกน เมืองแกนก็บอกจื้อป้อสมานบ้านอันเมืองแกนอีกอะ จะโละเข้ามากับเมืองแกน เฮาก็ใส่เมืองแกนน่ะกั๋นเนาะ มันจะแกนแผนใดบุ๋มเนาะ ครับผม เออ สาธุเน่อ ป้อสมานนามสกุลหยังก่อ ยาวิชัย เออ ยาวิชัย สาธุเน่อ ครับผม เออ ป้อสมาน ยาวิชัย เออ อีกอะ รายงานตั๋ว ป้อสมาน ยาวิชัย เมืองแกนครับ อีกอะ อันนี้จะโละเข้าเมืองแกนพัฒนา ก็จ๋ำได้ก็เมืองแกนนั่นน่ะ เอาสายต่อไป มีจากตี้ไหนพ่อง ผ่อลอ ระหว่างในเฟซกับอันหน้าจอ เออ กับตางบ้านใผจะนัก เจริญปอน กราบไหว้สาบารมีธรรมท่านพระครูวิสิทธิ์ครับผม อันนี้ใผนี่ น้องวิวครับ โอ้ หายแซบหายสวยไป จักเมินนึกว่ารวยแล้วหายแซบอีก เออ สาธุ ฟังตุ๊ลุงอยู่ในใจ๋ผมเสมอครับ อนุโมทนานะเบลเน่อ ครับ สาธุ อายุมั่นยืนยาว 103 เน่อ สาธุ บุญฮักษาเหมือนกั๋นเน่อ ครับ ไอ้เบล สายตี้สอง อ้าว เด็กหญิงอิน สะเมิง วัดจะดอย ไหว้สาเจ้า เออ แม่อุ๊ยฟังอยู่นะเจ้า สาธุ อบกล้วยไว้เน่อ วันเกิดก็เอามานักๆ เอามาเลี้ยงโฮงตานเน่อ เจ้า จะส่งไปหื้อมอบตุ๊ลุงได้กิ๋นด้วยกั๋นเนาะ เออ เอามาสักลำรถ เอามาเลี้ยงโฮงตานวันเกิดนี่ เออ ถ้ามีรถนี่ โอ้โหนะ มีรถอะ เออ ถ้ามันมีนักบอกเต้ย ไปเอารถ 10 ล้อไปขนเอา สาธุเน่อแม่เน่อ อนุโมทนา เจ้า สายตี้สาม แม่อินจากสะเมิง นี่ป้อเจ้ากล้วย กล้วยอบน้ำผึ้ง กล้วยตากน้ำผึ้งสะเมิงนี่ มาส่งมาหื้อ เจริญปอน สายตี้สี่ จากไหนเอ่ย นมัสการเจ้า จากไหนเจ้า ลำปางเจ้า ลำปางบ้านหยังเอ่ย บ้านดงแสนยางเจ้า แม่หยังก่อ แม่ศรีเจ้า แม่ศรีบ้านดง เจ้า บ้านดงลำปางเนาะ เจ้า เออ สาธุเน่อ วังขึ้น วัดบุญญาวาส เออ วังขึ้นบุญญาวาสลำปางเนาะ สาธุ เจ้า สาธุ เจริญปอน แม่ศรีสังวาลย์ ยายเพลิน เจ้า ท่านพระครู เออ ว่า จ้างเขียน จ้างเขียนฟังอยู่เจ้า เออ อันก๋านรายงานตั๋วมาตี้จะได้ฮู้ว่าใผฟัง เขาห้อม เขาห้อมกฐินสัก 200 นะเจ้า เดี๋ยวก่อนเน่อ แม่ศรีสังวาลย์ พุทธจันทร์ พุทธจันทร์ ยายเพลิน ยายเพลิน 200 กะ 200 เจ้า เออ เอาละ โมทนาบุญตวยกั๋นเน่อ สาธุ ขอบคุณหลายๆ แม่ศรีสังวาลย์ พุทธจันทร์ ยายเพลิน เปื้อนเกษตร ร่วมทำบุญ 200 บาท อ่ะ สายต่อไปเน่อ เหลือเวลาแถมประมาณ 3-4 นาที อ่ะ ลองผ่อตางบ้านกับตางวัด เออ ตางบ้านกับหน้าจอ อ่ะ ใผจะนักละไป อ๋อ ป้อเลี้ยงสุนทร วงศ์ปัน ก่ำลังเข้ามาหน้าจอเฟซบุ๊กไลฟ์ โยมมีอัน เบียร์จารี คำกิติ ก่ำลังเข้ามาละ ใผจะมีหยังก็โทร อ่ะ คอมเมนต์มาได้เน่อ นางสาวปราณี พยัคฆ์ไคหพล หนองแต้น วันนั้นบ่ได้เข้าไปสักกา เออ ดีละ มาก็ได้ มาก็ตึงบ่ได้ปะกั๋น ตี้วัดนี่เจ้า เออ ตานกฐิน เออ แล้วก็ไปแห่เจ้าฟ้า เป๋นหยัง ต้านฮอมพู้นแล้วเหรอ เจ้า ได้สองต่อ ได้บุญ เออ อนุโมทนาบุญตวยกั๋นเน่อ เจ้า สาธุ เจ้า โยมแม่ปราณี พยัคฆ์ไคหพล อ่ะ สายต่อไปจากตี้ไหนเอ่ย ฮัลโหล มาละจันทร์คำ กั๋วตกเทรนปะแหละ กั๋วตกเทรนปะ บ่ได้รายงานตั๋ว กิ๋นข้าวบ่ลำแหละ หืม เออ ถ้าได้อู้แล้วกิ๋นข้าวลำเนาะ วันใดบ่ได้โทรมามันก็บ่ม่วน เออ บ่ได้โทร บ่ได้มา ถ้าวันใดบ่ได้ฮอมกั๋นทำนี่หลับดีเนาะ เจ้า ถ้าฮอมกั๋นทำ ถ้าตุ๊เจ้าบ่ฮอมกั๋นทำนี่บ่ฮอมอีก เจ้า เออ ฮอมบ่ได้นักหนา ได้กี่ร้อยแล้วเดี๋ยวเนี่ย เออ เอาจ่อมปกมาเนาะ เดี๋ยววันเกิดเดือนหน้าแล้วนะ เดือนในแล้วนะ เจ้า เออ สาธุเนาะ อุ๊ยหม่อนเนาะ เจ้า เจริญปอน เด็กหญิงจันทร์คำ แสงบุญ นางสาวแล้วกั๋นเนาะ จะแซวเปิ้นเล่น เว้ยหมอนว่าวันใดถ้าบ่ได้โทรมันตึงม่วน กิ๋นข้าวบ่ลำไปละ 2 นาทีทองสุดท้าย โอ้ วันนี้ก่ำลังมีกี่สาย สายตี้หนึ่ง ป้อสมาน ยาวิชัย จากเมืองแกนพัฒนา สายตี้สอง น้องเบี้ยว ผู้พิการทางสายตา สายตี้สาม แม่อิน จากอำเภอสะเมิง สายตี้สี่ แม่ศรี บ้านลำปาง สายต่อมาแม่ศรีสังวาลย์ พุทธจันทร์ เดี๋ยวก่อนครับ เจริญปอน นมัสการเจ้าตุ๊ลุง เอ้า จากไหน สายทอง โทรมาจากบ้านโฮ่ง ละปูนนะเจ้า แม่สายทอง เจ้า บ้านโฮ่ง บ้าน 98.75 ชัดเจนเลยเจ้า บ้านบ่าเปียงเนาะ เออ บ้านห้วยกาญ บ้านบ่าเตียว แม่สายทองกะ เจ้า อ๋อ สาธุนะแม่เน่อ อนุโมทนาบุญนะ สาธุ สาธุ สาธุเจ้า ก็ไหว้สาเจ้า ทวนหื้อใหม่ วันนี้มี หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด สาย ดก สถานีตั้งแต่น่าน แป้ น่าน ละปูน ลำปาง พะเยา เจียงฮาย วันนี้ตังเวียงป่าเปา ถ้าจะหนาวเนาะ ดักปิงมาสักสาย